繼續𠊎等愛來看南韓，同日本比起來，行啊在南韓个街路項，過看毋著麼个漢字哦。毋過身土本義這四隻字，煞哪都看得著，也乜影響著南韓人去堅持愛食佢等國產个農產品哦。麼个係身土本義，又仰仔變做南韓這个農產品地產地銷个毋會變个道理呢？工人摎一箱一箱个菜徙到搬運車項，準備做去拍賣。這搭仔係南韓盡大青菜果子流通市場，號做洞市場。這兜箱仔大半就印等「大大身土本義」四隻漢字。 신토불이라는 게 좀 설명을 드리면 그 나라의 어떤 국민이 그 자기 나라에서 난 그 농산물을 먹는 것이 몸에 좋다라는 뜻으로 해석이 될 수 있습니다. WTO 체제 하에서 외국 농산물이 이제 많이 들어왔죠. 그러니까 우리 이 나라 농민들이 이 외국 농산물에 대응해서 우리나라 농산물의 소비를 또 늘리고. 南韓身土本義个養生之道係對17世紀韓國有名醫生許峻寫个《東醫寶鑑》開始个。在韓國人个想法裡肚，自家國土項生長个農產品盡合適當地人，身體摎土地做毋得分開，正會對康健有利。故所係講離開自家土地，走到外庄，就會出現水土不服現象。身土本義係南韓農協在1960年代做出來，愛韓國人淨食韓國農產品，這種硬頸个觀念。 이 신토불이는 어떻게 보면 하나의 사회 운동이라고 할 수 있는데 그 사회 운동은 정부가 정책적으로 지금 추진을 하고 있지는 않은 것입니다. 그 생산자 농업인들의 단체인 농협중앙회가 중심이 돼서 신토불이를 하나의 사회 운동으로 그렇게 추진을 하고 있습니다. 농협 주도의 우리 농산물 애용 운동은 농산물 수입 개방으로 시름에 잠겨 있던 농업인들에게 희망과 용기를 주고 농업을 보호 육성해야 한다는 국민적 공감대 형성에 기여를 했습니다. 對紙箱仔食品包裝印刷到商品袋，身土本義滿哪就係，因為南韓身土本義意識恁強，農產品在國內價數係世界盡高个。比論講國產牛肉價數係美國市場價數5倍，毋過對南韓人來講，較貴乜愛食韓國牛肉。南韓人講這就像分人洗腦樣仔，逐儕人乜做得清楚講出身土本義个意思。 몸과 땅이 하나라는 뜻입니다. 가지고 그 지역에서 난 농산물을 그 지역의 소비자가 먹으면은 건강에 좋다. 그 뜻입니다. 한국 사람은 우리 땅에서 먹는 거 뭐, 뜯어 먹어야만 완전 신토불이죠. 그러니까 내 건강을 되찾아요. 對農產品同農業，南韓人个基本態度大概做得用這張圖來講。佢个意思係，農民係民族个根本，農業係國家个根本，農村係人心个故鄉。 대개 농산물은 거의 다 식품입니다. 식품은 우리 인간이 기본적으로 섭취해야 되는 그런 상품입니다. 그래서 농산물이 바로 인간의 생명하고 직결된다. 이렇게 보시면 되겠습니다. 그래서 지금은 옛날에는 농업을 그냥 농업이라 그랬지만은 농업을 요즘에는 생명산업이라 그럽니다. 南韓將農業看做係生命產業，對飲食做到身土本義，過再推廣个深層意義，就係人摎生養自家農產品還有土地係做毋得分開个。